Now Thailand versus Spain. Spain in a red corner, obviously. Carlos versus Anantasak. Both fighters in the orthodox stance here. Very slow start so far. Most of the fights in Thailand, they don't tend to explode to life too early on. It's who finishes the fight the stronger that's more important. It's more of a marathon than a sprint. So there's no point in coming out fast, burning yourself out in the early rounds. ยืนมวยใช้ได้ครับ คาร์ลอส คนนี้ ลองจะทิ้งดูครับ ประเทศสเปน มาศึกษามาเรียนรู้ มวยไทยนี่ ถือว่ากระดูกใช้ได้ครับ สถิติเมื่อกี้แจ้งไปแล้วครับ โอ้ย หัดขวาครับ ต่อยหน้าสั่นเลยฮะ ต้องมือห้ามตกกาดห้ามหล่นครับ อนันตศักดิ์ สัญญาณอันตรายมาแล้วครับ นอกจากหมัดแข้งเติมมาอีกครับ แข้งขวา Solid straight right already. Big right hand going again over the top there from Carlos. Giving Anantasak something to think on. Needs to be careful and keep his concentration, the Thai fighter. As Carlos looks like he's coming here to get the win early on already. ชอบมากครับสายันสัญญาหน้าตาพี่ท่านกำลังเรียนละไม้คล้ายสนใจคนเดิมครับนักร้องสายันสัญญาซะด้วยครับอนันตศักดิ์เปียดขยับแข้งซ้ายหน้าเล็กกว่าแต่ดูครับอนันตศักดิ์เป็นฝ่ายเบียดเข้าหานะครับมีซ้ายหน้าแล้วก็มีหมัดขวาตรงแต่โอ้โหเจอซ้ายหน้าของคาร์ลอสเหมือนกันครับ Sharp left body kick from Carlos there. Managing to catch and take off balance and Anantasak as well there. Often the case, both orthodox fighters, so they'll be looking to work the left kick, the front leg, a lot harder for the opponent to block. บอกแล้วครับว่าคาร์ลอสคนนี้เป็นมวยพอสมควรครับตั้งแต่การยืนมวยครับการวางขาตำแหน่งแล้วก็เวลาเตะเวลาต่อยครับเบสิกใช้ได้ครับ เหลือหัวใจครับดูหัวใจเวลาโดนอาวุธแล้วเป็นอย่างไร So it's looked good so far Carlos working around the ring quite well good balance just see how he takes a good shot as well looking the real deal at the moment in the opening round เล็กกว่าจะพยายามจะออกแข้งขวานะครับแล้วก็มีหมัดขวาคู่ครับอนันตศักดิ์แต่โอ้เจอสวนด้วยศอกครับ บอกว่าคาร์ลอสไม่ธรรมดาแล้วครับดูครับดูลีลาอนันตศักดิ์นี่ยังเรียนอยู่ที่สถาบันพระศึกษาวิทยาเขตเพชรบูรณ์หรือว่าชกมวยไปด้วยเรียนหนังสือไปด้วยครับ Round number two now Carlos from Spain in the red corner versus Anantasak from Thailand in the blue Anantasak with a hard body kick just before but Carlos has looked quite impressive so far มาจากประเทศสเปนนี่หลายคนครับมาเรียนมาศึกษามวยไทยแต่ไม่โดนครับอนันตศักดิ์เห็นชัดเลยครับรูปร่างเสียเปรียบครับเล็กกว่าแต่ก็เป็นฝ่ายขยับเข้าหานะครับอนันตศักดิ์แต่นี่ครับคาร์ลอสไม่หนีเลยครับยกนี้ออกมามีกระแทกหมัดเย็บซ้ายแล้วโอ้ยจับขาแล้วเททิ้งเลยครับดูความใหญ่ครับ Carlos catching that kick well there, hard kick from Anantasak, but Carlos catching it well, dumping him down to the canvas, so getting the better of that exchange. Fast pace already here in the second round. Carlos pushing forward, we're going to work that left body kick in again. Carlos พยายามใช้ความใหญ่ไปโอ้ขึ้นก้านคอแล้วครับเตะขวา โอ้โห ลูกนี้ต้องบอกว่าสุดยอดจริงๆครับ ศิลปะแม่ไม้มวยไทย ชาวต่างชาติก็ทำได้ครับดูครับ แล้วพยายามจะหมุนศอกกลับ Spinning elbow, not quite working out for Carlos there. Hard right body kick from Anantasak. And Anantasak controlling the ring in the center quite well. Standing his ground as well. Although he looks the smaller of the two. วันนี้ Anantasak ต่อให้ครับรูปร่าง น้ำหนักนั้นเท่ากันครับ 130 วงในดูครับ วงในดู Carlos แก้ด้วยกันรวบกอดเอาไว้ครับ อยู่ในช่วงของปลายยกที่สอง นันทศักดิ์พยายามจะเตะ
เตะซ้ายหน้าครับจับและเท Sharp kick from Anantasak there, but Carlos is high, helping him out there. His size. Again, Anantasak the aggressor here so far in the second round. มีลูกศอกกระทาดไปด้วยครับต่อยหมัด 1-2 แล้วตามด้วยศอกคาร์ลอสเตะซ้ายหน้าจังหวะยังชิงเหลี่ยมชิงจังหวะครับวางแข้งเตะแต่ก็จับครับเทเลยฮะอนาซักล้มลงไป Still catching with sharp kicks there. Anasak switching to southpaw now. Looking to get that left kick in. He's scoring well with it at the moment. Carlos almost catching him with a hard right hand, but let's switch to southpaw so far. It's working in Anasak's favour. Just getting through with some hard left body kicks now. Oh, Carlos. Carlos ดึงตัวครับชมกันต่อครับยกที่3คาร์ลอสครับนักมวยจากประเทศสเปนครับน้ำเงินอนันต์ศักดิ์ลูกหลานพี่น้องชาววาปีปทุมมหาสารคามเดินลุยแล้วครับคาร์ลอสออกมาพยายามจะวางแข้งขวานะครับแล้วนี่ครับจังหวะจับแล้วเททิ้งโอ้ยอนันต์ศักดิ์พยายามจะโหนตัวขึ้นไปครับความใหญ่ครับความใหญ่ของคาร์ลอสครับไม่เคยปราณีใครแต่ว่าใหญ่กว่าเธออนันตศักดิ์บอกเจอมาแล้วครับต่อยมาจับนี่ฮะตัวใหญ่ก็เอาล้มได้ครับ going to the third round and Anasak in the blue just throwing down Carlos there Carlos pushing forward Carlos got the size advantage in this fight the bigger of the two and Anasak scoring quite well with those kicks again เดี๋ยวก็มาโอ้ยพยายามจะฟันด้วยศอกขวาครับคาร์ลอสแล้วจับในอนันตศักดิ์นั้นจังหวะฝีมือเหลี่ยมมวยดูดีกว่าเหนือกว่านี่ครับเก็บแล้วก็พยายามจะเน้นที่แข้งขวานะครับซ้ายด้วยโอ้ยแต่ละดอกแต่ละทีนี่เนื้อเน้นๆเลยครับอนันตศักดิ์อนันตศักดิ์ again another couple of hard effective looking kicks getting through from him locking the counters back from Carlos into southpaw again another good hard left kick there เราต้องออกอาวุธให้หนักๆแรงๆเข้าไว้ครับอนันตศักดิ์เป็นการขู่ครับถ้าโดนหนักๆโดนเจ็บๆทำให้คาร์ลอสแย่งได้ฮะทรงนี้ฮะแต่ว่าดูคาร์ลอสคนนี้ครับหัวใจแกใช้ได้ครับกล้าบวกกล้าชนแล้วก็มีลูกฟันศอกปกติแล้วนี่ฮะปกติแล้วนักมวยฝรั่งจะกลัวศอกครับแต่ฝรั่งสเปนคนนี้ไม่กลัวศอกโอ้แต่จังหวะหลักเหลี่ยมนั้นดูครับอนันตศักดิ์นั้นหลอกครับหลอกด้วยหมัดแล้วก็ขึ้นด้วยแข้งครับแล้วหลอกจะเตะนี่ต่อยหมัดโอ้เล่นคาร์ลอสปวดหัวเลยครับขยับมาวางซ้ายสวย Been a good round for Anantasak so far in the blue just picking off Carlos a little bit sharp kicks going in all the time they hit him with a hard elbow just before as well so far you'd have to say round 3 is going in Anantasak's way ดูยกที่3แล้วครับช่วงนี้ช่วงกลางยกที่3จากยกต้นๆ นี่อนันศักดิ์ดูคาร์ลอสเหมือนตัวใหญ่เท่าช้างครับแต่ตอนนี้ดูเหมือนจะตัวเล็กลงมาแล้วครับตอนนี้นี่ฮะเริ่มสาดแข้งซ้ายครับซ้ายโครงของคาร์ลอสนี่ด้านขวาเริ่มไหม้เป็นปื้นเลยครับโดยพลิกแข้งซ้ายของทางด้านอนันศักดิ์ A sharp kick from Anantasak there Carlos just seems to have lost his way a bit at the moment getting picked off hereStarting the fight very positively, but just allowing that Anantasak to just outscore him a little bit so far this round. Good kick there though from Carlos. ว่าจังหวะเตะซ้ายเตะขวาของอนันต์ศักดิ์นี่หนักแรงเท่ากันครับทั้งสองข้างเลย Going to round number 4 now. Carlos from Spain in the red. Come on, more positive this round. He just got lost his way a little bit towards the end of the last round. And Anantasak in the blue looking very sharp. Good kick from him again now.เอ็มบีให้คาร์ลอสต้องเดินเข้าหาแล้วครับจังหวะนี้จะเข้าร่องแข้งของอนันตศักดิ์หรือเปล่าประมาทไม่ได้เหมือนกันครับอนันตศักดิ์คาร์ลอสจะใหญ่ครับหมัดต่อยแรงต่อยหนักครับจังหวะจะมีหรือเปล่าเข้าจับในไล่แขนคาร์ลอส trying to get something in the clinch there but just smothered a little bit by Anantasak smart move by the Thai fighter good kick from Carlos.โอ้โหดูครับจังหวะวางแข้งของอนันตศักดิ์นั้นแกเลือกเลยครับ
เลือกวางแข้งซ้ายแข้งขวาสลับเล่นของคาร์ลอสนั้นต้องบอกว่าโดนแล้วหลงเหลี่ยมครับวงในลัดและเททิ้งวงในนี่ไม่ขึ้นคอไม่ขึ้นบนครับบรรณศักดิ์จับรวบได้กระเทล้มลงไปเลยโอ้โหจะกระโดดสลับเข่าลอยครับคาร์ลอสไม่ได้กินอนันตศักดิ์ง่ายๆนะครับลูกนี้ดูครับมวยสูงมวยยาวแต่มารวบข้างล่างครับอาร์คาร์ลอสจังหวะ trying in a clinch there Carlos but Ananasak smother him again so needs just to speed up his attacks a little bit here Carlos get those kicks going again it's the moment Ananasak in control ดูยางกันฟันของทางด้านคาร์ลอสเริ่มคับปากแล้วครับหายใจทางจมูกไม่พอโดนซ้ายอีกดอกนึงเตะไม่โดนสวนกลับมาคาร์ลอสวิ่งเข้ามาดอกนี้ครับเตะขวาอันนี้สักเริ่มเสียจังหวะไปหน่อย Okay, a low kick there, Carlos, but not really high score in that technique. Great high kick there, though, but doesn't look like it hurt. And Ananasak at all. มีลูกสูงเตะสูงด้วยคาร์ลอสถ้าจังหวะดีๆน้ำหนักได้นี่หลับได้ครับลูกการคอจับศอกครับโอ้มีลูกอันตรายอาวุธลับของคาร์ลอสครับสามใหญ่นี่นะครับเป็นอุปสรรคให้อนันตศักดิ์พอสมควรแล้วครับนี่อนันตศักดิ์นี่เดี๋ยวกัดซ้ายเดี๋ยวออกขวาครับเพื่อให้คาร์ลอสงงครับSharp kicks again from Ananasak, switching back and forth between Southpaw and Orthodox. Just frustrating Carlos a little bit when he does that as well. Tying him up in the clinch there. Oh, พยายามจะเตะก้านคอแล้วเสียบเขาอันนันตศักดิ์นั้นคุมแต่ว่าเราเห็นแล้วนะครับว่าพัฒนาการมวยไทยของคาร์ลอสนักมวยสเปนรายนี้ใช้ได้ครับหัวใจดีอาวุธเตะต่อยSo final round now, Carlos in the red corner from Spain. ยกสุดท้ายนะครับแต่โอ้ยแข้งของอนันตศักดิ์เปลี่ยนการซ้ายบ้างขวาบ้างครับดูครับยังเรียนรู้ยังไม่ถึงยังไม่เต็มร้อยพอครับรู้แล้วรู้ว่าเสียเปรียบแล้วต้องทำยังไงรู้ว่าชนะแล้วต้องชกยังไงฮะศาสตร์ของมวยในนั้นศึกษากันไม่จบนะครับเดี๋ยวฟาร์เตอร์ทูคอมมิตี้เดียร์ในฟิแนลราวนด์ต้องถามมิสเตอร์โรเบิร์ตคอกผู้บรรยายของเราซึ่งเคยศึกษาเคยซ้อมมวยไทยเคยชกมวยไทยมาเป็นหลายปีเหมือนกันครับโรเบิร์ตครับครับผมเรียนมวยไทยแล้วลึกซึ้งถึงมวยไทยขนาดไหนครับโรเบิร์ตก็ผมก็นานนะหลายปีครับครับ20กว่าปีครับแต่พอรู้แล้วแพ้ต้องยังไงครับแพ้ต้องเดินชนะแล้วต้องคุมเกมให้อยู่นี่คาร์ลอสดูเหมือนจะมั่นใจครับ Carlos looking confident the win here in the final round good kick from an undersackอนันตศักดิ์เองก็ชกด้วยความมั่นใจเหมือนกันครับถือก็ข้าวผิดทรงผิดเหลี่ยมโดนสวนกลับทันทีครับคาร์ลอสเหลี่ยมมวยสมองมวยนั้นดูอนันตศักดิ์กับมวยไทยของเราครับแต่ว่าจังหวะลูกเตะลูกต่อยอนันตศักดิ์ทั้งนั้นคาร์ลอสก็น่ากลัวเหมือนกันยกสุดท้ายนะครับจบปลายยกกรรมการเกิดใครเกล้าเกลี้ยงก็ปล่อยให้ลื่นไหลไปตามเกมครับ Both fighters confident of the win here in the final round There's only going to be one winner though เดี๋ยวก็รู้แล้วครับว่าผู้ชนะคือใครครับนี่คือคู่แรกของมวยไทยลุมพินีเกริกไกรครับมวยใหญ่130ปอนด์คู่นี้เราได้เห็นนักมวยต่างชาติครับที่มาชกมาเรียนศิลปะมวยไทยและมีโอกาสได้มาชกกับ
จ้าของศิลปะนักมวยไทยของเราครับถือว่าเขามีความภูมิใจมากครับและที่สำคัญได้มาชกที่เวทีมาตรฐานที่ลุมพินีอย่างนี้ด้วยยิ่งมีความภูมิใจเป็นอย่างมากเลยครับ